อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก่อนแล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื๊นบ้านปื๊นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มี คำว่ารอ ไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ป ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัณฑสะลิง อันทิวะรัง อัญญาจะทา สันติทา สัตตะปะระชะคะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจาย ถะแหลมแล้วแถวเฒ่า จุ่งตั้งใจ๋เล่าฟังยังอ้ายร้อยข้อต่อไป ไปหน้าแต่นั้นไปยังมี ในวันนึ่งฤดูฝนก็มาฮอดมาเถิงแล้ว ส่วนอันว่าปี้อ้ายเขยตังหกจาย พร้อมกับโดยจาวเมืองตังหลายก็จวนกั๋นมา เยียะไฮ่ไถนาปลูกข้าว ปันดังอ้ายร้อยขอดก็ไปขอไถนาเตื่อมต๋ามกับจิ่มปี้เขยตังหก เขาก็กล่าวว่า ดูรา จายตุ๊กขะตะอ้ายร้อยขอด มึงจุ่งไปเยียะไถนาตางอื่นเต๊อะ ตี้นี้หมู่ตู๋จักเยียะบ่หื้อมึงจักเยียะเตื่อมต๋ามตู๋ และว่าอั้น ยามนั้นอ้ายร้อยขอดก็หนีกลับคืนมา สู่ตูบน้อยแห่งต๋นแล้ว เจียรจากับโดยภริยาแห่งต๋นว่า ภัทเท ดูรานางแก้วมิ่งแก่ปี้เหย กูปี้ไปเยียะนาแอมข้างเตื่อมต๋ามปี้เขยตังหกคนเขาตังหลาย ก็บ่หื้อเยียะจิ่มเขา บัดนี้นางจุ่งไปไหว้ขอ เอายังเจื้อ เอายังเจื้อข้าวเปือกตังควายและแอกง่อนไถ พร้อมตังเผือมาหื้อแก่ข้าเต๊อะ ส่วนนางรัตนาปิมปา น้องลาก็ไปไหว้สายังพญาต๋นป้อ ว่าข้าแด่ป้อพญาเป๋นเจ้า บัดนี้ สามีกาผัวแห่งข้า ก็มีใจ๋ใคร่เยียะไฮ่ไถนา จึงมาไหว้ขอเอาควายและข้าวเปือกเจื้อตังแอกและง่อนไถเผือ กับจิ่มป้อพญาเป๋นเจ้า ขออินดูคุณาผายโผดแก่ลูกลาป้อแด่เต๊อะ ตะโตราจา พญาต๋นป้อได้ยินลูกลาหนอมาไหว้ขอ จึงจักมอบหื้อแก่นางจุประก๋าน นางก็นำมาหื้อแก่อ้ายร้อยขอด สามิกาก็รีบออกไปไถนาบัดเดี่ยว ในขณะพงไถนา ได้น้อยนึ่งนั้น อันว่าไถก็มาจับใส่ก้อนหินใหญ่อันฝังอยู่ใต้ปื๊นแผ่นดิน ลวดไถก็ลวดหักเกิ่งไปหั้นแล ใจ๊อ้ายร้อยขอดก็บังเกิดโกธา เคืองเกียจมากนักก็สวะไถเสียแล้ว จุ่งเอาควายสะปายเอาแอก แบกเอาเผือกลับคืนมาสู่ตูบน้อยแห่งต๋น เจียรจากับเมียต๋นว่า ภัทเท ดูรา นางน้องฮักใส่ใจ๋แก่ปี้เหย วันนี้ไถแห่งกูปี้ก็ไปทิ่มถูกใส่ก้อนหินใหญ่อันฝังอยู่ใต้ปื๊นแผ่นดิน ลวดหักเกิ่งไปเสียแล้ว กูปี้ก็ขอ นางจุ่งนำเอาควายสะปายเอาแอก แล้วแบกเอาเผือคืนเมือส่งหื้อแก่ป้อพญาเป๋นเจ้า นางจุ่งไปขอเอารูปเสาและค้อนเหล็กตังกิมมาหื้อกูปี้แด่เต๊อะ ยามนั้นนางรัตนาปิมปา ก็ไปไหว้สาขอเอามาได้ต๋ามใจ๋แห่งมันจุประก๋าน ส่วนมหาสัตว์เจ้า อ้ายร้อยขอดกั๋นได้เสาและค้อนเหล็กตังและกิมแล้วก็รีบนำไปสู่ก๋างนา แล้วก็ขุดเอาก้อนหินใหญ่ออกมาตั้งไว้บนดิน เจ้าก็ได้ไปเอาไม้และหลัวมากองก่อสุมกุมเอาก้อนหินลูกนั้น เอาแล้วเอาไฟมาจุดเผา นำสูบเสามาเป่าเอาหื้อไฟไหม้ลุกเป๋นเปลวแดง หาเอาน้ำมาหดหล่อ แล้วก็เอาค้อนเหล็กมาตี๋ก้อนหินหื้อแตกไป ในขณะเมื่อนั้น เจ้าก็หันแก้วลูกนึ่งใสส่อง มีวรรณะผ่องแดงงาม เป๋นดั่งสายฟ้าแมบได้เจ็ดตี้ อ้ายร้อยขอดมีใจ๋ดีขนาด จิตประหลาดสั่นระสาย เป๋นดั่งจักล้มเต้าตั้งยืนหน่อยนึ่ง กั๋นได้สติคืนมาแล้ว เจ้าก็ตะถือดื้อเอาแก้วลูกวิเศษนั้นมาใส่ไว้ในไห ฮับปากไว้ดีแล้ว ก็อุ้มเอาหม้อไหพร้อมเสาตังเหล็กและค้อนกิมกลับคืนมาสู่ตูบน้อยแห่งต๋น ยามนั้นนางรัตนปิมปาจึงถามว่า ข้าแด่เจ้าสามิกาเหย เจ้าปี้อุ้มไหอันนี้มา มันมีดาจื้อว่าดังหรือจา อ้ายร้อยขอดจึงกล่าวตอบว่า ดูรานางน้องฮักแก่กูปี้เหย ไหลูกนี้มีจื้อว่าไหน้ำขะออมแห่งกูปี้ และว่าอั้นวันนั้นแล เอกติวสังยังมี วันนึ่งพญาศรีวิมติราชต๋นป้อก็มีอาชญาต่อลูกเขยตังหกคน พร้อมตังเจ้าเมืองตังหลาย หื้อไปแอ่วขงขวายหาซื้อแลกยังก็ยังก้อนเกือเก็มในเมืองจ๋ำปานคร ตี้ปู๊นเอามาใส่ไว้ในเล่มในสางหลวงไว้ในเมืองเฮาเต๊อะ ว่าอั้น ยามนั้นนางกันทาเตวี จึงไหว้พญาศรีวิมติราชผัวต๋นว่า มหาราชเจ้า ข้าแด่ปี้พญาเป๋นเจ้า อันว่าอ้ายตุ๊กตาร้อยขอดนี้ อันเป๋นลูกเขยหล้า ก็ควรหื้อมันไปกับโดยจายเขยตังหกคน นั้นเปิงดีแล ยามนั้นพญาจึงหื้อบ่าวจายไปบอกแก่อ้ายร้อยขอดว่า ตาตะดูรา อ้ายร้อยขอดเขยหล้าเหย เจ้าจุ่งไปเตื่อมต๋ามยังจายหกคน จุ่งไปเฝ้าอยู่เฝ้าเลี้ยงงัวและม้า เจ้าจุ่งไปตี๋หลักหม้อป้อหลักไหเข้า และไปตักน้ำหาหลัวหื้อแก่ปี้จายตังหกเขย อันจักไปหากิ๋นแลกซื้อเกือกิ๋นเก็มในเมืองจ๋ำปาปู๊นเต๊อะ โสโปธิสัตโต ส่วนจาย อ้ายร้อยขอดได้ยินกำอันนั้นแล้วก็จ๋ากับโดยนางรัตนปิมปาว่า ภัทเท ดูราน้องฮักแก่ปี้เหย บัดนี้ป้อพญาเป๋นเจ้าก็จักหื้อกูปี้ไปก๊ากับโดยปี้เขยตังหกคน หื้อกูปี้ไปตี๋หลักหม้อป้อหลักไห แล้วหื้อไปอยู่เลี้ยงงัวและม้า ต่างหื้อได้แต่งห้างดาน้ำกิ๋นว่าอั้น ส่วนนางรัตนปิมปาก็ว่า สาธุ สาธุ ดี ดีแลปี้เหย ตะตา ในกาละเมื่อยามดี ดิถีมารอด อ้ายร้อยขอดก็อุ้มเอา ไหน้ำข้าออมออกเตียวหนตางไก๋ ไปเตื่อมต๋ามนายังจายอ้ายเขยตังหกคน พร้อมตังเจ้าเมืองตังหลายก็เอากั๋นไปโดยลำดับหนตางไก๋ จึงไปรอดจอดเถิงเมืองจ๋ำปานคร เอากั๋นไปแอ่วก๊า ต๋ามบ้านน้อยเมืองใหญ่ตังมวลนครา อันว่าเจ้าเมืองจ๋ำปานครเขาก็ฮักหุมปิยะใจ๋ ใฝ่ยังอ้ายร้อยขอดผู้มีรูปอันงามยิ่งนัก บัดนี้ได้เสด็จมาสู่เถิงเติงเมืองแห่งเรา เขาตังหลายก็ใคร่หันหน้าโพธิสัตว์เจ้าหน่อน้อยจุคนคน ก็เอากั๋นมาจุกก๋อยผ่อสะพรั่ง ลางพ่องก็อุ้มเอาลูกน้อยถังมาหา ลางพ่องจุงเอาแขนหลานปาลูกน้อย เอากั๋นมาจุกก๋อยถ้าอยู่ดูอายร้อยขอดจุวันก็มีแล ในกาละนั้นหมู่เขยตังหกคนพร้อมโดยคนตังหลายก็แลกซื้อได้เกือแล้วปอใจ๋ ก็เอากั๋นอยู่ถ้าอ้ายร้อยขอดอันไปแอ่วต๋ามบ้านในเมืองก็ยังบ่กลับปิ๊กคืนมา เถิงเวลาล่วงแล้วได้ 7 วัน หมู่เขยตังหกคน จึงเอากั๋นคืนมาสู่เมืองต๋ามลำดับหนตาง กั๋นมารอดเมืองอินทปัตถ์แล้วก็เอากั๋นขึ้นไป ไหว้ยังพญาศรีวิมติราชต๋นป้อว่า เตวะ ข้าแด่ป้อพญาเป๋นเจ้า อ้ายร้อยขอดน้องเขยหล้า มันยังบ่กลับคืนมาเตื้อ มันออกไปแอ่วขายไหน้ำขะออมแห่งมันผู้เดียว ผู้ข้าตังหลายหกคนนี้ได้เกือแล้วก็ลวดหนีกลับคืนมาเมืองนี้แล มหาสัตโต ส่วนอันว่าอ้ายร้อยขอด ก็แอ่วไปมาในเมืองจ๋ำปานคร จาวเมืองตังหลาย ก็ปากั๋นออกมาต้อนมาฮับก๋อยดูมากนักว่า ดูราจายลำผู้มีองค์อันงามยิ่งล้ำ ไหแห่งต้านนี้มีจื้อว่าดังฤๅจา มหาสัตว์เจ้าจึงกล่าวตอบว่า ข้าแด่ป้อแม่ปี้น้องปี้ป้าน้าลุงตังหลายเป๋นเจ้าเหย ไหอันนี้มีจื้อว่าไหน้ำขะออมแห่งข้าน้อย ว่าอันคนตังหลายก็ซูบซาบใคร่หัว คิกคิกคักคักลวดกล่าวเล่าสืบกั๋นไปมากนัก กำอันนั้นลวดลือจาผากฏไปเถิงหูพญา เจ้าเมืองจ๋ำปานคร พญาก็ใคร่หันมากนัก จึงหื้อเสนาไปนำเอาอ้ายร้อยขอดมาสู่โรงหลวง บนผาสาทแล้วพญาก็มีใจ๋ฮักขินอินดูคุณนามากนัก จึงถามว่า ดูรา มาณวะจายหนุ่มน้อยเหย ต้านมาสู่เมืองแห่งเฮา มีผโยจนะเยื่องใดจะ จึงใค่มาดังอั้น ยามนั้นอ้ายร้อยขอดจึงยกมือไหว้พญาว่า เตวะ ข้าแด่มหาราช ข้าน้อยนี้เป๋นคนอนาถา ตุ๊กข์ไร้ ดูรา ลูกฮักแก่ป้อเหย ผิว่ามีเป๋นดังอั้น นางจุ่งรีบไปดูก่อนกั๋น สามีกา ผัวแห่งเจ้ามาจิ่มเขาแต๊ นางก็จุ่งรีบมาบอกแก่กูป้อรีบเต๊อะ ว่าอั้น ยามนั้นนางก็รีบออกไปเล็งแล ผ่อดูหมู่ริพลโยธา นางก็ฮู้ว่าเจ้าสามิกา อ้ายร้อยขอดผัวฮักแห่งต๋น กลับคืนมาแต๊ จึงรีบขึ้นมาไหว้พญาต๋นป้อแห่งต๋น ในขณะนั้นนาเล่า พญาเจ้าก็หื้อป่าวยังหมู่จตุรงคเสนา ออกไปต้อนไปฮับเอายังอ้ายร้อยขอดลูกเขยหล้าแห่งต๋น ก็เอากั๋นแห่แหนนำมหาสัตว์เจ้า พร้อมโดยญาสปริวารตังนางรัตนปิมปาราชธิดาเข้าสู่เวียงอินทปัตนคร มีอาชญาหื้อเสนาอำมาตย์มารีบแต่งแป๋งปราสาทหื้อนางรัตนปิมปาลูกหล้าและอ้ายร้อยขอดเขยน้องกั๋นว่าบัวละมวล แล้วเล่าก็อาราธนาเอาโพธิสัตว์เจ้าอ้ายร้อยขอดและนางรัตนปิมปาลูกฮักหล้าแห่งต๋น ขึ้นสู่ปราสาทมณเฑียรหื้อเสนา ออกไปเป่าประวัติข่าวสารหื้อเจ้าไพร่ฟ้าคนตังเมืองตังมวลพร้อมจุคนคน พญาเจ้าก็เวนเกณฑ์ราชสัมปติบ้านเมืองตังมวลหื้อแก่โพธิสัตว์เจ้าร้อยขอดและนางยอดรัตนปิมปาสลีลูกหล้า อุสาราชภิเษกขึ้นเป๋นเอกราชา คือนั่งแต้นคำเหลืองเป๋นพญา ยศใหญ่อยู่ปกห่มไพร่ฟ้า จาวเมืองอินทปัตถานคร ใส่จื้อว่าพญาปันธุมติราช อยู่เสวยราชสัมปติ สืบแตนป้อพญาต๋น มหาสัตว์โต ส่วนอันว่าอ้ายตุ๊กตะร้อยขอดได้เสวย เป๋นเอกราชาพญาในเมืองใหญ่แล้ว ก็ตั้งอยู่ในตสธรรม 10 ประก๋าน ก็หื้อโอวาทกำสอน แก่เสนาอำมาตย์ประจานราษฎร์จาวเมืองตังหลายว่า โผดูกะลาเปื้อนเจ้าเฮาตังหลายเหย จุผู้อันว่าสภาวะอันเกิดมาเป๋นคน มีองค์ลักษณะอันหมดปลอดดีงามล้วนถ้วนจุประก๋าน ก็เป๋นอันยากนักหนา ตัสมาเหตุดังอั้นหื้อตั้งต๋นอยู่ในกองธรรมอันชอบประกอบด้วยดี มีหื้อตานฮักษาศีล ตังศีลห้าศีลแปด กดแขวดไว้กับต๋นบ่ขาด หื้อหมั่นเข้าหานักปราชญ์ฟังธรรม อดตะเมตตาภาวนา ริรังก่อสร้างไปใจ้ใจ้ จุ่งหื้อตานแก่สมณะจีพราหมณ์และยาจก วณิพกขนขอ อย่าขาดอย่าได้ประมาทศีลธรรมพระเจ้า อย่าประมาทผู้เฒ่าผู้แก่กุณ ผู้มีกุณแก่ต๋นแด่เต๊อะ ว่าอั้นก็มีแล มหาสัตว์เจ้าก็บ่ฮู้อิ่มก้ายในอันหื้อตานบ่ขาดสาย สละวัตถุเข้าของเงินคำ ออกตาเตตานวันละ 600,000 คำ ตราบต่อเต้าเมี้ยนอายุแห่งต๋น ก๋านจุติต๋ายก็ได้นำจิตต๋นเมือเกิดบนห้องเลิศเมืองสวรรคเตวโลกก็มีโดย ประก๋านดังกล่าวมานี้แล สัตถา อันว่าสัพพัญญูพระพุทธเจ้านำเอาธรรมเตสนายังอตีตมาเตสนา หื้อแจ้งแก่ปริษัทตังสี่จ๋ำปวก มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกา พระก็จุมนุมมายังจาดกยกในอดีตปัจจุบันมาเตียมกั๋นหื้อแจ้ง พระจึงแสดงเตสนา ว่า ตาตารัตนปิมปายโสธรา อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย นางรัตนปิมปาราชธิดาลูกลาวันนั้น คือหากมาได้นางยโสธรา ปิมปางามแง่ ต๋นเป๋นแม่เจ้าราหุลเถร ในกาละบัดนี้แล นางกันธาเตวี อัคคมเหสี แห่งพญาศรีวิมติราชวันนั้น คือหากมาได้นางอุปละวรรณาเถรีภิกขุณี ในกาละบัดนี้แล ส่วนพญาเจ้าเมืองจ๋ำปานคร ต๋นเอาวัตถุเข้าของเงินคำมาแลกซื้อเอาไหน้ำขะออมแห่งหัวใจ๋ แห่งอ้ายร้อยขอดวันนั้น คือหากมาได้มหาอนันตเถร ต๋นมีเปียรมาอุปัฏฐากอยู่เฝ้าพระตถาคตะ ในกาละบัดนี้แล นางจันตมณีแม่แห่งเจ้าร้อยขอด นางไปหาเซาะกิ๋นฮับจ้างได้ 3 ปี๋ จึงได้ผ้าผืนดีมาผืนนึ่ง วันนั้นบ่ใจ้ใผผู้ใดใครอื่น คือหากมาได้ นางมหามายา อันเป๋นแม่ไท้ของพระตถาคตะบัดนี้แลนา จัตตาจุตตพราหมณ์ ป้ออ้ายร้อยขอดวันนั้น คือว่ามาได้พญาสลีสุทโธทนะ ต๋นเป๋นปิตา ป้อพระตถาคตะ ในกาละบัดนี้แล ทุกขตะกุมาโร อะหะเมวะโลกนาโถ ส่วนอันว่าจาย จายน้อยกุมารอันเกิดมาตุ๊กข์ยากอนาถา หาตี้เปิ้งบ่ได้ ป้อแม่ไท้ต๋ายละเมื่อยามน้อย นุ่งเสื้อผ้าปูดขาดมาขอดเป๋นปม ได้ร้อยขอดวันนั้นนาเลย บ่ใจ้ใค่ใผต่างนา คือหากมาได้ต๋นพญาพระตถาคตะ ต๋นเป๋นตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แล นครวาสิโน ส่วนอันว่าไพร่ฟ้าจาวเมืองตังสอง ในกาละนั้นคือหากมาได้ บริษัทตังสี่จ๋ำพวก มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกา แห่งพระตถาคตะ ในกาละบัดนี้บ่อย่าจะแลนา ตุมเห ภะวันตา สุตานตังหลาย ตังเด็กญิงจาย และนักบวชเจ้า อันผาถนาใคร่ได้ในเมืองคนนี้เล่า ยังสุขในเมืองฟ้า และสุขในนิพพานเจ้า เป๋นตี้แล้ว จุ่งเอากั๋นปล้ำเป็งกระตำบุญหื้อตาน ฮักษาศีลห้าศีลแปด หมั่นฟังธรรม เมตตาภาวนาไปใจ๊ใจ๋ แม่นดังฤๅก็จักได้เถิงสุขสามประก๋าน มีนิพพานเป๋นยอดแก่ต้านตังหลาย ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันกล่าวเตสนายังอ้ายร้อยขอดก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาธรรมเตสนาเรื่องอ้ายร้อยขอด เตสน์ออกอากาศหื้อกับศรัทธาญาติโยมพุทธศาสนิกชนตังหลาย ได้ฮับฟังและก็จบลงครบถ้วนพอดี เวลาก็ยังปอมีแหมสักเล็กน้อย ก็จะได้ขอสรุปเนื้อเรื่องหื้อต้านตังหลายได้ฮับฟัง หลังจากตี้จายตุ๊กตาอ้ายร้อยขอด ได้นำเอาหม้อข้าวออม หรือว่าน้ำหม้อน้ำใจ๋แห่งต๋น เข้าไปสู่ยังเมืองจ๋ำปานครตวย เปื้อไปเซาะขายหม้อข้าวออมตั๋วนั้น จ๋นเรื่องราวก๋านเดินตางไปทราบเถิงหูพญาเจ้าเมืองจ๋ำปานคร พญาเจ้าก็ใค่ฮู้ว่ามันเป๋นจาใด หม้ออันนี้มันมีก้ามีสินจาใด ก็เลยสั่งหื้อเสนาอำมาตย์ไปนำเอาจายตุ๊กตาอ้ายร้อยขอดนี้ เข้ามาสู่บ้านสู่เมืองจ๋ำปานคร แล้วก็ถามเรื่องราวต่างๆ อ้ายร้อยขอดก็บอกว่าหม้อใบนี้เป๋นหม้อข้าวออม เป๋นหม้อน้ำจิตน้ำใจ๋ เป๋นสิ่งของตี้ล้ำก้าหาก้าประมาณบ่ได้ จะเอามาขายหื้อ พญาเจ้าเมืองก็ถามว่าจะขายเต้าใด อ้ายร้อยขอดก็บอกว่าต้านลองกดหมายกดราคามาลองว่าจะหื้อเต้าใด ทีแรกบอกว่าขอใผ่ขอผ่อดูก่อน อ้ายร้อยขอดก็บอกว่า ถ้าจะซื้อก่อนเถิงจะเปิดหื้อผ่อ ถ้าบ่ซื้อก็บ่เป๋นหยัง ก็ผ่อบ่ได้ พญาเจ้าเมืองก็ตกลงจะซื้อ อ้ายร้อยขอดก็บอกว่าเมื่อต้านจะซื้อก็ขอหื้อสั่งหื้อเสนาอำมาตย์เนี่ย เอาผ้ากั้งเน่อเจ็ดจั๊น เอามากั้งมาบังเขิงรอบไว้ แล้วก็อ้ายร้อยขอดก็อุ้มเอาหม้อไหข้าวออมน้ำใจ๋ของตั๋วเก่าเนี่ยเข้าไปต้ามก๋าง แล้วก็หื้อพญาเจ้าเมืองเข้าไปผ่อ พญาเจ้าเมืองจ๋ำปานครก็ตวยเข้าไปผ่อ พอไปผ่อก็ไปหันเป๋นแก้วรัตนมณีเปล่งรัศมีแสงสวยงามเป๋นตี้เปิงอกเปิงใจ๋ พญาเจ้าเมืองก็ถามว่าจะเอาจาใด จะหื้อเต้าใด อ้ายร้อยขอดก็บอกว่า ต้านก็ลองกดมา ก้ามาหื้อ พญาเจ้าเมืองก็เลยหื้อเสนาอำมาตย์ลองมาตี๋ราคาลอ หมู่เสนาอำมาตย์ก็มาตี๋ราคา เป๋นตี้บ่ปออกปอใจ๋เต้าใด ตี๋ราคาหื้อน้อยลงไป หม้อข้าญิงข้าจาย พอดีตี๋ไปตี๋มาแก้วต๋าหลุดออกไป นั่นแสดงว่าตี๋ก้าต่ำลงไป ก็เลยไปหื้อเสนาเปี้ยค่อมมาแหมคนนึ่ง พญานี่ก็มาตี๋ราคาก้านั้นแหม บอกว่าควรจะเปิงข้าญิงข้าจาย จางร้อยมาร้อย ถ้าเกินกว่านี้ไปก็บ่เหมาะบ่เปิงละ ขนาดก่ำลังตี๋ก้าเต้าอี้ยังบ่ตันออกมาเตื้อ แก้วต๋าก็หลุดไปแหม พญาจ๋ำปานครบ่ฮู้จะเยียะจาใด ก็เลยหื้อไปเซาะผ่อลอคนในบ้านในเมืองเฮาเนี่ย ใผตี้ควรตี้จะนำมาเป๋นผู้กดราคาก้าสินนี้ เขาก็ไปได้เอาแม่เฒ่าคนนึ่ง เป๋นผู้ตี้ผ่อของออกดูของเป๋น อายุอานามเปิ้นได้ 120 ปี๋ ก็มาไหว้สาพญาเจ้าเมืองว่า เออ ของนี้เป๋นลูกแก้วอันวิเศษนักหนา ก็หื้อแลกซื้อเอาเน่อ ด้วยเงินคำจ๊างม้า ค่าญิง ค่าจายงัวควาย ตลอดจ๋นหื้อเมืองจ๋ำปานครเนี่ยแหมเกิ่งนึ่ง จึงจะควรแก่ก้าแก้วลูกนี้ ขณะนั้นคนตังหลาย เตวดาตังหลายได้ยินก๋านโกดก้าของอันนี้ ก็โมทนาสาธุก๋าน ผายข้าวตอกดอกไม้ติ๊บลงมาปู๋จาแก้วลูกนี้ พญาเจ้าเมืองก็หื้อตี๋ก๋องฮ้องเป่า แล้วก็ยกเอาสิ่งของต่างๆ ก็แบ่งเมืองหื้อกับอ้ายร้อยขอดแถมเกิ่งนึ่ง หื้ออยู่ อ้ายร้อยขอดก็อยู่ตี้เมืองจ๋ำปานครมาเมินปอประมาณ ก็กึ๊ดเติงหาบ้านหาเก่า บ้านเมืองเก่า กึ๊ดหาเมียตั๋วเก่าคือนางรัตนปิมปา ก็เลยเข้าไปขอกราบอำลาพญาเมืองจ๋ำปา เปื้อจะปิ๊กไปสู่ยังเมืองของตนเอง พญาจ๋ำปานครก็อนุญาตโป่งป่านหื้อ พร้อมกับหื้อเอาเสนาอำมาตย์ไปตวย อ้ายร้อยขอดก็ปาเสนาอำมาตย์ข้าทาสบริพารไปสู่ยังเมืองอินทปัตนครอันเป๋นเมืองเก่าเมืองเดิม พญาเจ้าเมืองอินทปัตนครได้ยินเสียงตุริยะนนทีมโหรี เสนาอำมาตย์ก้องก๋องมโหระทึกมาแต่ไก๋ ก็กึ๊ดว่า เออ คงจะมีข้าศึกมาลู่จิงเอาบ้านจองเหียก้า ก็เลยบอกหื้อเสนาอำมาตย์ลองไปผ่อไปกอยลอ พอดีข่าวนี้ทราบเถิงรัตนปิมปาลูกหล้า ก็เลยบอกว่า เออ ป้อเหย คงบ่ใจ้เสียข้าศึกหยังก้า คงจะเป๋นอ้ายร้อยขอด ผัวของข้าเจ้า หรือว่าเขยของป้อเนี่ยคงจะมา พญาเจ้าเมืองก็เลยบอกหื้อไปผ่อ นางก็ออกไปยื่อไปผ่อ ปรากฏว่าแม่นอ้ายร้อยขอดแต๊ ก็เลยเข้ามากราบทูลขอกับป้อ ว่า เออ เป๋นพญาอ้ายร้อยขอดแต๊เน่อ ป้อพญาอินทปัตก็เลยหื้อเสนาอำมาตย์ออกไปทูลเจิญเอาอ้ายร้อยขอดเข้ามา แล้วก็ทูลถามเรื่องราวต่างๆ นานา สุดท้ายก็ยกเอาบ้านเอาเมืองหื้อกับอ้ายร้อยขอดได้ปกครอง อ้ายร้อยขอดก็ได้ปกครองไพร่ฟ้าบ้านเมืองมาโดยตลอด สุดท้ายก็ได้อยู่ด้วยศีลด้วยธรรม ตั้งอยู่ในศีลในธรรม โดยทศพิธราชธรรม แล้วก็สั่งจาวบ้านจาวเมืองหื้ออยู่ด้วยศีลด้วยธรรม หมั่นจ๋ำศีลกิ๋นตาน บำเพ็งภาวนาไป จะไปละไปขาดจากศีลจากธรรม ซึ่งศีลธรรมกรรมฐานนั้นน่ะ จะเป๋นสิ่งตี้ปกครองเฮาหื้อได้อยู่เย็นเป๋นสุขได้ บ่หื้อได้ประมาท หื้อเอากำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาเป๋นเครื่องยึดเหนี่ยวตั้งจิตตั้งใจ๋ อุปถัมภ์อุปัฏฐากไป นี่คือเนื้อหาสาระ เนื้อเรื่องของอ้ายร้อยขอด ตี้ได้เตสน์เตสนา หื้อกับต้านตังหลายได้ฮับฟังในเจ๊าวันนี้ ต้านตังหลาย พระธรรมเตสนากัณฑ์นี้ แก่นแท้แก่นธรรมก็คือ เปิ้นหื้อมีก๋าน พระพุทธเจ้าเฮานั้นก่อนตี้จะได้มาตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า พระองค์ได้สละทรัพย์สิ่งของต่างๆ หื้อเป๋นตาน ตานตึงประโยชน์ส่วนตั๋ว ตานตึงประโยชน์ส่วนรวม เสียสละกู้สิ่งกู้อย่างหื้อตานไป อย่างตะวาอาตมาก็ได้บอกไปแล้วครั้งนึ่งว่าก๋านหื้อตานนั้นมีหลายประก๋านด้วยกั๋น วัตถุตาน อามิสตาน วิทยาตาน ธรรมตาน เหล่านี้เป๋นต้น บ่จ๋ำเป๋นต้องว่า เออ จะตานก้าสังฆตานอย่างเดียวเป๋นบุญ อย่างต่างๆ ตี้เฮามีจิตใจ๋อันบริสุทธิ์ เช่นมีวิชาความฮู้ เฮาถ่ายทอดหื้อคนอื่น อันนี้เปิ้นฮ้องว่าเป๋นวิทยาตาน นำธรรมะ อย่างสมมุติเฮาฟังธรรมเจ๊านี้ เอาไปกล่าวขานเล่าบอกต่อกั๋นไป หรือได้ยินครูบาอาจ๋ารย์เปิ้นเตสน์ธรรม เตสน์ธรรม หรือเฮามีความฮู้ในด้านหลักธรรมกำสอน เฮาเอาไปเผยแผ่แนะนำคนอื่น อันนี้เปิ้นฮ้องว่าเป๋นธรรมตาน ฮู้จักหื้ออภัย โขดเกลียดกั๋นมา ตลอดจ๋นบ่ถูกใจ๋ใผ บ่ตัดโด่งป้องใผ หื้ออภัยกั๋นไป บ่ถือโต้ษโกตา บ่กระตำเวร บ่ขอโต้ษกระตำเวรใผ อันนี้เปิ้นฮ้องว่าหื้ออภัยตาน สิ่งเหล่าเนี้ยต้านตังหลาย เป๋นสิ่งตี้เฮาควรจะประพฤติปฏิบัติ ถ้าเฮาฮู้จักหื้ออภัยหื้อตาน โดยก๋านหื้อตานอย่างต่างๆ ตี้อาตมาได้บอกไป แล้วก็มีศีลมีธรรม อย่างน้อยก็หื้อมีศีลห้า ศีลแปด ประพฤติปฏิบัติ สุดท้ายเฮาจะอยู่ตวยกั๋นอย่างสันติสุข ก็ขอฝากเป๋นธรรมะบรรณาการกับต้านตังหลาย เจ๊านี้เวลาก็หมดลงพอดี จ๋ำเป๋นจะต้องนำรายก๋านจากไปก่อน วันนี้เวลาหมดลงแล้ว อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ ผู้ดำเนินรายก๋าน ขอนำรายก๋านจากต้านตังหลายไปก่อน ขอความสุขความเจริญในศีลในธรรม จงได้บังเกิดมีกับสมณะศรัทธา และมูลศรัทธาตังหลาย อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง